వేసవి కాలం వచ్చేసిందంటే పవర్ కట్. ఈ పవర్ కట్ తో నిద్ర సరిగా పట్టదు, పనులు సరిగా అవ్వవు. కాబట్టి కూల్ ఫీల్ క్లిప్ ఆన్ టేబుల్ ఫ్యాన్ ని కాస్త తెచ్చేసాం. ఈ చక్కటి ఒక టేబుల్ ఫ్యాన్ మీకు బాగా ఉపయోగపడుతుంది. ఎక్కడైనా ఎప్పుడైనా జస్ట్ ఒక టేబుల్ పై క్లిప్ ఆన్ చేయండి. ఎగ్జాక్ట్లీ క్లిప్ చేసినట్లయితే 360 డిగ్రీ వరకు కూడా ఇది రొటేట్ అవుతుంది. మంచి చల్లటి గాలిని కాస్త మీకు ఇచ్చేస్తుంది. దీంట్లో ఉంది 3 స్పీడ్ లెవెల్స్ కాస్త మీరు సెలెక్ట్ చేసుకోవచ్చు. పర్ఫెక్ట్ గా మంచి చల్లటి గాలిని కాస్త చూసుకోవచ్చు. అలాగే వంట చేసేటప్పుడు, చదువుకునేటప్పుడు, రెడీ అయ్యేటప్పుడు కూడాను ఈ చక్కటి ఒక మంచి ఫ్యాన్ బాగా ఈజీగా క్లిప్ ఆన్ చేసుకోవచ్చు. అలాగే 360 డిగ్రీ వరకు కూడాను రొటేట్ అవుతుంది. హారిజాంటల్, వర్టికల్ గా మనం మాన్యువల్ గా సెట్ చేసుకోవాలి. ఆఫీస్ వర్క్ చేసుకుంటున్నారో, జస్ట్ పడుకుంటున్నారో, లేకపోతే ఏ పనులైనా చేసుకుంటున్నారో క్లిప్ ఆన్ చేస్తే సరిపోతుంది. ఈ యొక్క చక్కటి టేబుల్ ఫ్యాన్ మీకు బాగా ఉపయోగపడుతుంది. విసనకర్రతో చాలా మంది కాస్త సతమతమైపోతూ ఉంటారు. దీన్ని మీరు హ్యాండ్ ఫ్యాన్ లాగా కూడా యూస్ చేసుకోవచ్చు. అలాగే దీని రొటేటింగ్ హెడ్ కూడా మీకు బాగా ఈజీగా అడ్జస్ట్ చేసుకోవచ్చు. చక్కటి ప్రోడక్ట్ సమ్మర్ ఫీల్ కాబట్టి ఆర్డర్ చేసేసుకోండి. మీరు చూస్తున్నారు కూల్ ఫీల్ క్లిప్ ఆన్ టేబుల్ ఫ్యాన్ జస్ట్ 599 రూపాయలకి సమ్మర్ సీజన్ కి పర్ఫెక్ట్ గా ఉండబోతుంది. ఇది నార్మల్ ఫ్యాన్ కాదండి, క్లిప్ ఆన్ కూడా మీరు చేసుకోవచ్చు. 3 లెవెల్స్ లో కూడా చక్కగా స్పీడ్ కూడా మీకు లభిస్తుంది. 360 డిగ్రీల వరకు కూడా రొటేషన్ లభిస్తుంది. కాబట్టి చల్లటి గాలి సమ్మర్ సీజన్ లో కూల్ ఫీల్ అనేది వస్తుంది. డెఫినెట్లీ 599 రూపాయలకి అంతకు మించి పవర్ఫుల్ అయిన మోటార్ కూడా ఉంది. ఏమంటే ఇది 360 డిగ్రీ వరకు కూడా రొటేట్ అవుతుంది. అలాగే ఈ యొక్క చక్కటి ఫ్యాన్ ని మీరు క్లిప్ ఆన్ చేసుకోగలుగుతారు. గాలిని మాత్రం చక్కగా ఆస్వాదిస్తారు. ఎమర్జెన్సీ టైం పవర్ కట్ అయిపోతుంది. చిన్న పిల్లలు ఉంటారండి, బేబీస్, వాళ్ళు ఎప్పుడు ఏడుస్తూనే ఉంటారు. సీనియర్ సిటిజన్స్ వాళ్ళు ఉంటారు, అస్సలు గాలి వెయ్యలేదు. అసలు బయటకు వచ్చి చూస్తే పద్మ ఒక చెట్టు కొమ్మ కూడా ఊగడం కష్టం. ఎగ్జాక్ట్లీ అలాంటి క్లైమేట్ లో కాస్త ఈ యొక్క చక్కటి టేబుల్ ఫ్యాన్ మీరు కాస్త హ్యాండ్ ఫ్యాన్ లాగా యూజ్ చేసుకోవచ్చు. అలాగే క్లిప్ ఆన్ చేయడానికి కూడా బాగుండబోతుంది. అండ్ ఆఫ్ కోర్స్ నువ్వు అన్నట్టుగా కొంచెం ఏదైనా ఎక్కువ లాంగ్ జర్నీ ఏదో చేసేటప్పుడు కూడా తీసుకెళ్ళవచ్చు. అసలు మనం బస్ లో వెళ్తాం, ఆటోలో వెళ్తాం, చాలా లైట్ వెయిట్ గా ఉంది, మనం ఈజీగా క్యారీ చేసుకోవచ్చు. ఆహా ఎంత కూల్ గా ఉంది. అసలు ఎప్పుడు అనుకుంటాం ఫ్యాన్ మనం వెంటుంటే ఎంత బాగుంటుందని. 3 స్పీడ్స్ అని చెప్తాం. 360 డిగ్రీస్ వరకు కూడా తిరుగుతుంది. సమ్మర్ లో వంట చేయాలి అంటే నిజంగా పెద్ద టాస్క్ అనే చెప్పాలి. అలాగే అలాంటప్పుడు కాస్త ఈ యొక్క చక్కటి ఫ్యాన్ మీకు బాగా ఉపయోగపడుతుంది. 599 రూపాయలకి మాత్రమే కూల్ ఫీల్ అంటున్నాము. దాంతో పాటుగా ఈ క్లిప్ ఆన్ అనే ఒక ఫీచర్ చాలా బాగుంది. బెడ్రూమ్ లో కానీ, హాల్లో కానీ టేబుల్ లాగా మనకి యూజ్ చేసుకోవడానికి కూడా బాగుంటుంది. ఇది ఎంత పవర్ఫుల్ గా ఉందో ఒకసారి చూద్దాం. క్యాండిల్స్ లెక్క పెట్టేసరికి ఒక 10-15 క్యాండిల్స్. వావ్ అమేజింగ్ అండి. నిజంగా మొత్తం ఉఫ్ అని కూడా ఆర్పేసినట్టుగా అయిపోయిందంటే అంత పవర్ఫుల్ మోటార్. అర్రే ఒక్క పోతగా ఉంది. ఒక పక్క నుంచి షాప్స్, గోడౌన్స్ లో పనిచేస్తూ ఉంటారు. గాలి ఆడని ప్లేసుల్లో కూడా ఇది చక్కగా పోర్టబుల్ గా ఉంటుంది, లైట్ వెయిట్ గా ఉంటుంది. మనకి కావాల్సినట్టుగా కూడా హెడ్ అనేది అడ్జస్ట్ చేసుకోవచ్చు. క్లిప్ ఆన్ చక్కగా ఉండబోతుంది. క్లిప్ ఆన్ చేసుకోవచ్చు. ఎక్కడైనా ముఖ్యంగా మనం ట్రావెలింగ్ అది చేసేటప్పుడు కానీ ఇది మనకి బాగా యూజ్ అవుతుందండి. అండ్ ఈ క్లిప్ ఆన్ ఉంది కాబట్టి టేబుల్ మీద కానీ, డెస్క్ మీద కానీ ఈజీగా ఎక్కడైనా సెట్ చేసుకోవచ్చు. అండ్ ముఖ్యంగా ఎవరైనా చిన్న పిల్లలతో ట్రావెల్ చేస్తున్నప్పుడు డెఫినెట్ గా ఇది మన దగ్గర ఉండాలి. దీన్ని హ్యాండ్ ఫ్యాన్ లాగా కూడా యూజ్ చేసుకోవచ్చు. క్లిప్ ఆన్ చేయండి. పవర్ఫుల్ అయిన మోటార్ తో పాటుగా 360 డిగ్రీ వరకు కూడాను చక్కగా తిరుగుతుంది. మరి ధర చాలా తక్కువ. ఎగ్జాక్ట్లీ. మరి 599 రూపాయలకి రిలాక్స్ అయిపోండి. కూల్ ఫీల్ ని చక్కగా సొంతం చేసుకోండి. సమ్మర్ మాత్రమే కాదు, ప్రతి సీజన్ లోను కూడా మీరు చక్కగా ఉపయోగించుకోవచ్చు. ముఖ్యంగా కిచెన్ లో వంట చేస్తున్నారంటే మొత్తం కూడా చెమటతో నిండిపోతూ ఉంటాం. అసలు మళ్ళీ బయట హాల్లో కొంచెం ఒక ఫ్యాన్ వేసుకోవాలి, బట్ అవసరం లేదు. అది చక్కగా అడ్జస్ట్ చేసుకోండి. ఎక్కడైనా సరే ఒక వాల్ మౌంట్ లో ఉంటే అక్కడ మీరు ఫిక్స్ చేసుకోవచ్చు. క్లిప్ ఆన్ సిస్టమ్ కూడా ఉంది. ఫ్యాన్ మాత్రం అద్భుతంగా ఉందండి. ఇది పవర్ఫుల్ అని చెప్తాం. దాంతో పాటుగా 3 మోడ్స్ అంటే 3 రకాల వరకు కూడా స్పీడ్ లెవెల్ అనేది కూడా ఉంది. కాబట్టి ఇక పైన కూల్ ఫీల్ సమ్మర్ సీజన్ లో ఖచ్చితంగా సమ్మర్ లో కాస్త డెఫినెట్ గా కూల్ ఫీల్ కావాలంటే విసనకర్ర, పేపర్, చీరతో చాలా మంది ఇలా అనేస్తూ ఉంటారు. ఇప్పుడు అవసరం లేదు. దీన్ని హ్యాండ్ ఫ్యాన్ లాగా కూడా యూజ్ చేసుకోవచ్చు. అలాగే వాల్ మౌంట్ కూడా చేసుకోవచ్చు. క్లిప్ ఆన్ చేసుకునే ఒక మంచి ఫీచర్ కూడా వచ్చేసింది. ధర చాలా చాలా తక్కువ ప్రైస్ కి వచ్చేసింది. గాజువాక, రాజమండ్రి, హైదరాబాద్, వరంగల్ అన్ని ప్లేసెస్ నుంచే సూపర్ కాల్స్ వచ్చేసింది. వేసవి కాలంలో మాత్రమే కాదండి, పవర్ కట్ ఇది చాలా యూస్ఫుల్ గా ఉంటుంది. ముఖ్యంగా మీరు ఇంట్లో యూజ్ చేసుకోవచ్చు. చాలా మంది బేబీస్ ఉంటారండి, వాళ్ళకి ఎప్పుడు కూడా ఒక్కపోతుగా ఉంటాయి. మరి మీరు చూస్తున్నారు కూల్ ఫీల్ క్లిప్ ఆన్ టేబుల్ ఫ్యాన్ 5 అంటే ఇది వాల్ మౌంట్, క్లిప్ ఆన్, టేబుల్, ఇలా మొత్తంగా స్పీడ్స్ 3 లెవెల్స్ లో చక్కగా ఉన్నాయి. కాబట్టి ఎంత స్పీడ్ కావాలో అడ్జస్ట్ చేసుకోవచ్చు. అండ్ అలాగే ఈ ఫ్యాన్ హెడ్ ని కూడా మనకి తగ్గట్టుగా, మనకి హైట్ కి తగ్గట్టుగా కూడా మార్చుకోవచ్చు. 360 డిగ్రీ వరకు కూడాను చక్కగా తిరుగుతుందండి. అంతకు మించి ఒక చక్కటి ఒక ఫ్యాన్ లో ఫీచర్ ఏంటంటే ఇది క్లిప్ ఆన్ అయిపోతుందండి. వర్టికల్, హారిజాంటల్ అన్నట్టుగా మనం చక్కగా దీన్ని మాన్యువల్ గా సెట్ చేసుకోవడానికి ఇది చాలా బాగుంటుంది. 360 డిగ్రీ వరకు కూడాను చక్కగా ఇది తిరుగుతుంది కాబట్టి కంగారు పడాల్సిన అవసరం లేదు. అండ్ ఇది కాస్త ఇలా డిటాచ్ చేసేసుకొని హ్యాపీగా మీరు హ్యాండ్ ఫ్యాన్ లాగా కూడా యూజ్ చేసుకోవచ్చు. పవర్ఫుల్, చాలా పవర్ఫుల్, ఈజీగా క్యారీ చేసుకోవచ్చు. ఆటోలో వెళ్తూ ఉంటాం, ఆటో వెళ్తున్నప్పుడే మనకి గాలి వస్తుంది, ఆగిపోయి మొత్తం ప్యాసింజర్స్ అందరూ ఎక్కాలంటే కష్టం. ట్రావెలింగ్ మీరు ఎక్కడైనా చేస్తారు, ఇది లైట్ వెయిట్ గా ఉంటుందండి. జస్ట్ అలా పెట్టుకుంటే ఎంత కూల్ గా. ఫ్యాన్ ఆగిపోయిందంటే 1 మినిట్ కూడా మనం
వెయిట్ చేయలేము. అసలు ఉండలేము. ఉక్కపోత, సఫోకేటింగ్ అనిపిస్తుంది, చెమటకి చిరాకు వస్తుంది, ఆలోచించే విధానం కూడా మారిపోతుందండి. ఎప్పుడైతే ఈ సమ్మర్ లో కాస్త కూల్ ఫీల్ ఎఫెక్ట్ కనుక మనకు కావాలంటే ఈ యొక్క ప్రోడక్ట్ మీకు బాగా యూజ్ అవుతుంది. 599 రూపాయలకి మాత్రమే తక్కువ ధరకు వచ్చేస్తుంది. ఎంత పవర్ఫుల్ అనేది మీకు క్లియర్ గా చూపిస్తున్నాము. ఎంతో దూరంగా ఉంది అంటే మనం చక్కగా బెడ్రూమ్ లో ట్రై చేస్తున్నాడైనా బట్ తిరగట్లా. బట్ దిస్ ఇస్ ద పవర్ఫుల్ అమేజింగ్ గా ఉండబోతుంది. ఎందుకంటే మీరు చూస్తారు మొత్తం అంతా కూడా అలా తిరుగుతుంది అంటే ఎంత పవర్ఫుల్ మోటార్ ఉందో, అంటే ఇంత చక్కగా కూడా గాలేస్తుందో కూడా మీరు చూస్తున్నారు. 599 కి నిజంగా కూల్ గా ఉండబోతుందండి. పవర్ కట్స్ అయిన సమయంలో కూడా ఇది చాలా చాలా బాగా ఉపయోగపడుతుంది. ఇంట్లో పెద్దవాళ్ళు చిన్నవాళ్ళు అందరికీ కూడా ఉపయోగపడుతుంది. ఒక్కసారి ఆ అబ్బాయి కురులు ఎలా ఎగురుతున్నాయి చూద్దాం. ఎగ్జాక్ట్లీ చక్కటి ఫీల్ అన్నమాట. ఇది ఏదైతే ఉందో ఈ ఫ్యాన్ ఆ కూల్ ఫీల్ ని మీకు ఇచ్చేస్తుంది. 599 రూపాయలకి మాత్రమే సచ్ పవర్ఫుల్ అండ్ ఎఫెక్టివ్ అయిన ఒక మంచి ఫ్యాన్ మీకు వచ్చేస్తుంది తక్కువ ధరకి. వెంటనే కాల్ చేయండి. హాయిగా ఉంటుంది, కూల్ గా ఉంటుంది. ఎవరో ఊదుతున్నట్టుగా అనిపిస్తుంది. ఇది వాల్ మౌంట్ క్లిప్ ఆన్ హ్యాండ్ ఫ్యాన్ గా టేబుల్ గా కూడా చక్కగా ఉపయోగపడుతుంది. కాబట్టి ఒక్కటే ఫ్యాన్ కానీ చాలా రకాలుగా ఉపయోగపడుతుంది. కొంతమంది వాచ్మెన్స్ లాంటి వాళ్ళు చిన్న గదిలో ఉంటారండి, పవర్ కట్స్ అవుతూ ఉంటాయి. ఆ సమయంలో ఇది చాలా బాగా ఉపయోగపడుతుంది. ఇలా ఆటోలో ట్రైన్స్ లో మనం వెళ్తున్నప్పుడు కూడా చక్కగా కూడా ఉపయోగపడుతుంది. పవర్ఫుల్ మోటార్ అని చెప్పడానికి చూసావా, మొత్తం ఒక వర్ల్ పూల్ లాగా, ఒక సుడిగుండం లాగా 599 రూపాయలకి మాత్రమే ఒక చక్కటి ప్రోడక్ట్. గుంటూరు, విజయవాడ, కరీంనగర్, ఆదిలాబాద్ నుంచి ఆర్డర్స్ వస్తూనే ఉన్నాయి. షాప్ కీపర్ స్పెషల్లీ గోడౌన్స్ లో పనిచేసే వాళ్ళు, ఇరుకుగా ఉండే ప్లేసెస్ లో వర్క్ చేసే వాళ్ళు, మీకు మాత్రం ఇది చాలా బాగా యూజ్ అవుతుంది. ఒంగోలు నుంచి మంచి ఆర్డర్. సమ్మర్ సీజన్ ఇక పైన మిమ్మల్ని ఆపదు. నో వన్ కెన్ స్టాప్ యు. ఈ హీట్ ని మనం బీట్ చేయాలంటే ఈ టేబుల్ ఫ్యాన్ ఉండాల్సిందే. ఆఫీసులో ఎక్కడో మీరు కార్నర్ లో ఉంటారు, ఆ ఫ్యాన్ ఎక్కడో మధ్యలో ఉంటుంది. చక్కగా మీ డెస్క్ కి పెట్టుకోండి, తిరుగుతుంది. 360 డిగ్రీస్ వరకు కూడా తిరుగుతుంది. స్పీడ్ కావాలా, 3 మోడ్స్ కూడా మీకు లభిస్తాయి. మరి అనకాపల్లి, రాజమండ్రి, గుంటూరు, కరీంనగర్, కర్నూలు, రేణుగుంట, భద్రాచలం వాళ్ళు కూడా వెంటనే కాల్ చేయండి. కూల్ ఫీల్ క్లిప్ ఆన్ టేబుల్ ఫ్యాన్ మీరు చూస్తున్నారు 599 కి. చక్కటి ప్రైస్ పాయింట్ లో వచ్చేస్తుంది. అలాగే 360 డిగ్రీ వరకు కూడా చక్కగా తిరుగుతుంది. పవర్ఫుల్ అయిన ఒక చక్కటి ఫ్యాన్ మీకు వచ్చేస్తుంది. స్పీడ్ లెవెల్ ని ఇంక్రీజ్ చేసుకొని చూసారా మీ కళ్ళ ముందే ఎంత చక్కగా ఉంది. దీని ఎఫెక్ట్ కానీ దీని పవర్ కానీ బ్రహ్మాండంగా ఉంటుంది. సమ్మర్ సీజన్ లో ఉండండి కూల్ కూల్ గా. సమ్మర్ మాత్రమే కాదు, 2 రాష్ట్రాల్లో ఆల్ 365 డేస్ మొత్తం అంతా కూడా వేడిగా ఉంటుంది. 360 డిగ్రీస్ వరకు కూడా తిరుగుతుంది. పోర్టబుల్ గా ఉంది, క్లిప్ ఆన్ గా ఉంది. ఒక్కటే ఫ్యాన్ బట్ ఎన్ని ఫీచర్స్ ఉన్నాయి చూస్తున్నారు. ఒక సుడి గుండల్లాగా మొత్తం ఫోర్స్ గా లాగుతుందంటే అంత పవర్ఫుల్ మోటార్ మీకు లభిస్తుంది. కానీ చిన్న ఇన్వెస్ట్మెంట్ 599 కి. హ్యాండ్ ఫ్యాన్ లాగా కూడా యూస్ చేసుకోవచ్చు. పోర్టబుల్ గా ఉండబోతుంది. 599 రూపాయలకి కూల్ ఫీల్ క్లిప్ ఆన్ ఫ్యాన్ మీకు వచ్చేస్తుంది. దీని మీరు ఈజీగా వాల్ మౌంట్ కానీ అలాగే క్లిప్ ఆన్ కానీ టేబుల్ ఫ్యాన్ లాగా కానీ హ్యాండ్ ఫ్యాన్ లాగా కానీ యూస్ చేసుకోవచ్చు. అలాగే స్పీడ్ లెవెల్స్ ని ఇంక్రీజ్ చేసుకోండి. వంట గదిలో వంట చేసేటప్పుడు డెఫినెట్ గా మీకు ఇది బాగా యూజ్ అవుతుంది. గుంటూరు, విజయవాడ, కావలి, కనిగిరి, హైదరాబాద్ ఏ ఊర్లో చూసినా ఎండలు ఈసారి చాలా ఎక్కువగా ఉంది. అంతెందుకంటే పవర్ కట్ అయితే ఉక్కపోతతో ఇబ్బంది పడే వాళ్ళందరికి ఇంట్లో విసన కర్రకి బదులుగా ఇది ఉండాల్సిందే. కానీ నార్మల్ గా అందరి ఇంట్లో సీలింగ్ ఫ్యాన్స్, ఏసీలు, కూలర్లు ఉంటాయి. ఒకవేళ మీరు బయటకు వెళ్తే ఆటోలో ట్రావెల్ చేస్తున్నారు, లేదంటే ఏదైనా జనరల్ కంపార్ట్మెంట్ లో ట్రావెల్ చేస్తున్నారు, అస్సలు గాలేయట్లేదు, ఎక్కడైనా స్టేషన్ వచ్చింది ఆగిపోయింది, ఒక హ్యాండ్ ఫ్యాన్ లాగా ఉపయోగపడుతుంది. మాటి మాటికి మీరు పట్టుకోకర్లా, ఎక్కడైనా మీరు హ్యాండ్ చేయడానికి క్లిప్ ఆన్ సిస్టమ్ కూడా ఉంది. కాబట్టి నిజంగా అద్భుతంగా ఉందండి. పవర్ఫుల్ మోటార్ అని చెప్తున్నాం. చాలా మంది ఆఫీస్ దగ్గర పనిచేస్తూ ఉంటారు, మీ డెస్క్ దగ్గర పెట్టుకోవచ్చు. వాచ్మెన్స్ లాంటి వాళ్ళు కావచ్చు, చిన్న చిన్న ఇరుకుగా ఉన్న ప్లేసెస్ దగ్గర కూడా మీరు చక్కగా పెట్టుకోవచ్చు. కాబట్టి ఫ్యామిలీ పర్పస్, బయట వర్క్ పర్పస్, ఇలా అన్ని విధాలుగా కూడా 365 డేస్ కూడా మీకు చక్కగా ఉపయోగపడుతుంది. జస్ట్ 599 కి తక్కువ ధరకి వచ్చేస్తుంది. కూల్ ఫ్లీక్ అంటున్నాము, చాలా బాగుండబోతుంది. ఇప్పుడే కాల్ చేసేయండి, వెంటనే ఆర్డర్ ప్లేస్ చేసేయండి. సెక్యూరిటీ గార్డ్ గా వర్క్ చేస్తున్నారు, డెఫినెట్ గా మీకు ఇది బాగా యూజ్ అవుతుంది. 3 స్పీడ్ లెవెల్స్ కాస్త ఇక్కడ చూపిస్తున్నాము. 360 డిగ్రీ రొటేట్ అవుతుంది. హారిజాంటల్ అలాగే వర్టికల్ గా మనం కూడా సెట్ చేసుకోవచ్చు. అండ్ ముఖ్యంగా వాల్ మౌంట్ కూడా అయిపోతుంది. ఇక్కడ మీరు చూస్తున్నారు పోర్టబుల్ ట్రస్ట్ మీ ఫ్యాన్. అంత హెవీ లుక్ ఉన్న, పట్టుకుంటే చాలా లైట్ వెయిట్ అండ్ స్పెషల్ అడ్వాంటేజ్ 360 డిగ్రీస్ తిరుగుతుంది. ఫ్యాన్ స్పీడ్ పెంచాలా, 3 వరకు కూడా మనకి ఆ లెవెల్స్ ఉన్నాయి. ఆటోలో ఎప్పుడు కదులుతా బాబండి, ఆగండి, ప్యాసింజర్స్ ఎక్కాలిగా. ఖచ్చితంగా అలాంటి ఉక్కపోతుల్లో కాస్త ఇది హ్యాండ్ ఫ్యాన్ లాగా కూడా మనం యూజ్ చేసుకోవచ్చు. స్పీడ్ లెవెల్స్ ని చక్కగా సెట్ చేసుకోండి. చల్లటి సూపర్ గాలిని కాస్త మీరు ఆస్వాదించబోతున్నారు. ఎప్పుడైతే చల్లటి గాలి వచ్చేస్తుందో మనసు ప్రశాంతంగా హాయిగా ఉంటుంది. స్పీడ్ లెవెల్స్ ని అడ్జస్ట్ చేసుకోండి. వంటగదిలోకి వెళ్ళి ఒక గ్లాస్ మంచినీళ్ళు తెచ్చేలోపు ఉక్కగా ఉంటుంది. అలాంటప్పుడు ఇది బాగా యూజ్ అవుతుంది. ఇలాగే మీ మదర్, మీ వైఫ్ ఇలాగే కష్టపడుతున్నారా కిచెన్ లో, వాళ్ళకి ఒక బెస్ట్ గిఫ్టింగ్ ఆప్షన్ మరి 599 కి మీరు చూస్తారు. కూల్ ఫీల్ క్లిప్ ఆన్ టేబుల్ ఫ్యాన్ జస్ట్ 599 రూపాయలకి. మరి ఏమాత్రం కూడా వెంటనే ఆర్డర్ ని ప్లేస్ చేయండి ఇప్పుడే.
వేసవి కాలం వచ్చేసిందంటే పవర్ కట్. ఈ పవర్ కట్ తో నిద్ర సరిగా పట్టదు, పనులు సరిగా అవ్వవు. కాబట్టి కూల్ ఫీల్ క్లిప్ ఆన్ టేబుల్ ఫ్యాన్ ని కాస్త తెచ్చేసాం. ఈ చక్కటి ఒక టేబుల్ ఫ్యాన్ మీకు బాగా ఉపయోగపడుతుంది. ఎక్కడైనా ఎప్పుడైనా జస్ట్ ఒక టేబుల్ పై క్లిప్ ఆన్ చేయండి. ఎగ్జాక్ట్లీ క్లిప్ చేసినట్లయితే 360 డిగ్రీ వరకు కూడా ఇది రొటేట్ అవుతుంది. మంచి చల్లటి గాలిని కాస్త మీకు ఇచ్చేస్తుంది. దీంట్లో ఉంది 3 స్పీడ్ లెవెల్స్ కాస్త మీరు సెలెక్ట్ చేసుకోవచ్చు. పర్ఫెక్ట్ గా మంచి చల్లటి గాలిని కాస్త చూసుకోవచ్చు. అలాగే వంట చేసేటప్పుడు, చదువుకునేటప్పుడు, రెడీ అయ్యేటప్పుడు కూడాను ఈ చక్కటి ఒక మంచి ఫ్యాన్ బాగా ఈజీగా క్లిప్ ఆన్ చేసుకోవచ్చు. అలాగే 360 డిగ్రీ వరకు కూడాను రొటేట్ అవుతుంది. హారిజాంటల్, వర్టికల్ గా మనం మాన్యువల్ గా సెట్ చేసుకోవాలి. ఆఫీస్ వర్క్ చేసుకుంటున్నారో, జస్ట్ పడుకుంటున్నారో, లేకపోతే ఏ పనులైనా చేసుకుంటున్నారో క్లిప్ ఆన్ చేస్తే సరిపోతుంది. ఈ యొక్క చక్కటి టేబుల్ ఫ్యాన్ మీకు బాగా ఉపయోగపడుతుంది. విసనకర్రతో చాలా మంది కాస్త సతమతమైపోతూ ఉంటారు. దీన్ని మీరు హ్యాండ్ ఫ్యాన్ లాగా కూడా యూస్ చేసుకోవచ్చు. అలాగే దీని రొటేటింగ్ హెడ్ కూడా మీకు బాగా ఈజీగా అడ్జస్ట్ చేసుకోవచ్చు. చక్కటి ప్రోడక్ట్ సమ్మర్ ఫీల్ కాబట్టి ఆర్డర్ చేసేసుకోండి. మీరు చూస్తున్నారు కూల్ ఫీల్ క్లిప్ ఆన్ టేబుల్ ఫ్యాన్ జస్ట్ 599 వాల్ మౌంట్ క్లిప్ ఆన్ హ్యాండ్ ఫ్యాన్ టేబుల్ ఫ్యాన్ గా కూడా చక్కగా ఉపయోగపడుతుంది. 3 లెవెల్ స్పీడ్స్ ఉన్నాయి కాబట్టి చక్కగా కూల్ గా కూడా ఉంటుంది ఎయిర్ అనేది. అంటే మనకి ఎంత స్పీడ్ కావాలి, 1 లెవెల్ కావాలా, 2 లెవెల్ కావాలా, 3 లెవెల్ కావాలా, అండ్ పవర్ఫుల్ మోటార్ కూడా లభిస్తుంది. 360 డిగ్రీ రొటేట్ అవుతుంది, తిరుగుతుంది అన్నమాట. 360 డిగ్రీ కాస్త తిరుగుతుంది. అలాగే ఇది హారిజాంటల్ కానీ, వర్టికల్ కానీ, అలాగే వాల్ మౌంట్ కానీ, క్లిప్ ఆన్ కానీ చేసుకోవచ్చు. ఎంత పవర్ఫుల్ గా ఉంటుంది. ఇక్కడ మీ కళ్ళ చూసే కాలంతా పీంచుకొని ఆ తర్వాత అలా సెంట్రిఫ్యూగల్ ఫోర్స్ అని అంటారు. చూసారు, ఒక సుడిగుండంలాగా పట్టుకొని మొత్తం లాగేస్తుందంటే ఆ గాలి వేగం, ఆ పవర్ఫుల్ మోటార్ అనేది కూడా చక్కగా తెలుస్తుంది. కాబట్టి 599 పద్మ, ఈ క్యాండిల్స్ అన్ని ఎలా ఆగిపోతాయి ఇప్పుడు చూద్దాం. 1 2 3 చూసారా ఎంత చక్కగా ఇది బ్లో అయిపోతుందో. ఇలాంటి ఒక ప్రోడక్ట్ మీకు కావాలి 599 రూపాయలకి. మోస్ట్ పవర్ఫుల్ అయిన చక్కటి ప్రోడక్ట్ తక్కువ ధరకి వచ్చేస్తుంది. సమ్మర్ లోనే కాదండి, ఎప్పుడైనా రోజంతా హాయిగా కూల్ గా ఆ ఫీల్ కావాలంటే ఆర్డర్ చేయాల్సిందే. కిచెన్ లో ఓ మై గాడ్ ఎంత సఫోకేటింగ్ గా ఉంటుందండి. ఒక పక్క నుంచి ఫ్యాన్ ఆఫ్ చేయాలి, ఎందుకంటే ఇక్కడ మంట అయిపోతుంది. కానీ మనకి హెడ్ కి తగ్గగా, ఆ సైజ్ కి తగ్గట్టుగా మనం అరేంజ్ చేసుకోవచ్చు. ఆటోలో వెళ్తున్నారు, ట్రైన్ లో ఎప్పుడైనా జనరల్ కంపార్ట్మెంట్ లో మీరు వెళ్తున్నారు, చక్కగా కూల్ గా ఉండాలండి. సమ్మర్ మాత్రమే కాదు, ఆల్ 365 డేస్ ఒక హ్యాండ్ ఫ్యాన్ లాగా ఉపయోగపడుతుంది. అండ్ స్పెషల్ అడ్వాంటేజ్ ఏంటంటే ఇది క్లిప్ ఆన్ కూడా 360 డిగ్రీస్ వరకు కూడా చక్కగా తిరుగుతుంది. కాబట్టి ఎంత ఇన్వెస్ట్మెంట్ 599 కి. తక్కువ ధర ఆదోని, ఆదిలాబాద్, విజయవాడ. బెడ్ కి మీరు చక్కగా మీరు ఏంటంటే క్లిప్ చేసుకోవచ్చు, టేబుల్ కి క్లిప్ చేసుకోవచ్చు. అండ్ ముఖ్యంగా చిన్న పిల్లలు ఉయ్యాల ఏదైనా ఉందనుకోండి, ఆ ఉయ్యాలకి కూడా మనం ఈజీగా క్లిప్ చేసుకోవడానికి ఇది చాలా బాగుంటుంది. మీరు చదువుకుంటున్నారు, ఇంటి పని చేసుకుంటున్నారు, ఏదైనా రెడీ అవుతున్నారు, పెళ్లిళ్ళ సీజన్ ఆల్రెడీ స్టార్ట్ అయిపోయింది, ఒక చీర కట్టాలన్నా కూడా ఉక్కపోతగా ఉంటుంది. షాప్ కీపర్స్ ఎవరైతే పనులు చేసుకుంటున్నారో, సెక్యూరిటీ గార్డ్ గా వర్క్ చేస్తున్నారో, ప్రతి ఒక్కరి దగ్గర ఈ యొక్క చక్కటి ప్రోడక్ట్ ఉండాలి. విసనకర్రకి ఎంత పెడతారండి? 300 400 పెడతారు కదా, దానికి బదులుగా ఒక్క ఇన్వెస్ట్మెంట్ చేయండి. ఎగ్జాక్ట్లీ. మరి 599 కి ఈ వేసవి కాలాన్ని, ఈ వేడిని తట్టుకోవడానికి ఎంత బాగుంటుంది. మంచానికి చూస్తున్నారు క్లిప్ ఆన్. నిజంగా పద్మ ఇది స్పెషల్ అడ్వాంటేజ్. నేను ఎక్కడ ఇలాంటి టేబుల్ ఫ్యాన్ కి అసలు ఎక్కడ చూడలేదు. దిస్ ద బెస్ట్ డీల్ అని చెప్తాను. క్లిప్ ఆన్ గా, టేబుల్ ఫ్యాన్ గా, హ్యాండ్ ఫ్యాన్ గా, మౌంట్ వాల్ గా కూడా చేసుకోవచ్చు. ఒక్కటే ఫ్యాన్ బట్ 4 విధాలుగా. ఆయనకేమో ఫ్యాన్ మధ్యలో ఉంది, ఈయనేమో సీట్ కార్నర్ లో ఉంది. అందుకని పాపం ఆయనకు ఓన్ గా ఆయన నాతో షాపింగ్ చేసేసి ఒక చక్కటి క్లిప్ ఆన్ ఫ్యాన్ తెచ్చుకున్నాడు. సో చక్కగా గాలితో ఎప్పుడైతే చల్లటి గాలి వస్తుందండి, మనశ్శాంతిగా ఉంటుంది, హాయిగా పనులు చేసుకోగలుగుతాము. షాప్ లో చాలా మంది కస్టమర్స్ వస్తూ ఉంటారు, విసుక్కుంటే ఎలా చెప్పండి. అది కాస్త మీరు చక్కగా మీ మనసు ప్రశాంతంగా ఉంచుకోవాలి. పనులు కొనసాగాలంటే ఉక్కపోతకి ఇది ఉండాల్సిందే. క్యాష్ కౌంటర్స్ దగ్గర మీరు చక్కగా పెట్టుకోవచ్చు. హోటల్స్ లాంటి బిజినెస్ చేస్తూ ఉంటారు, గోడౌన్స్ దగ్గర చేస్తూ ఉంటారు. కూల్ ఫీల్ క్లిప్ ఆన్ టేబుల్ ఫ్యాన్ 599 కి ఒక కూల్ ఫీల్ మస్ట్ అండ్ షుడ్ గా వస్తుంది. వాల్ మౌంట్ క్లిప్ ఆన్ హ్యాండ్ ఫ్యాన్ టేబుల్ ఫ్యాన్ గా కూడా చక్కగా ఉపయోగపడుతుంది. రోజంతా కూడా, ఎవ్రీ డే కూడా కావచ్చు, పవర్ కట్ సమయంలో కావచ్చు, ఎమర్జెన్సీ టైంలో కావచ్చు. ఫర్ ఎగ్జాంపుల్, ఉదాహరణగా క్యాండిల్స్ అన్ని వెలిగించాం. ఇప్పుడు ఆ తర్వాత ఫ్యాన్ ని ఆన్ చేసాము. స్పీడ్ లెవెల్ చూసేయండి, ఎంత పవర్ఫుల్ అయినా ఒక మోటార్ ఉంది. కాబట్టి మీరు కార్నర్ లో కూర్చున్నా గాలి బాగా ఆడుతుంది. రాత్రులు పవర్ కట్ అయితే ఉక్కిరి బిక్కిరిగా అయిపోయి ఆ నిద్రే ఉండదు. ఇది ఒక మంచి పర్ఫెక్ట్ అయిన ఆప్షన్ అంటున్నాం. కరెంటు పోయినప్పుడు క్లిప్ ఆన్ ఫ్యాన్ ఉండాల్సిందే. మీ స్లీప్ డిస్టర్బ్ కాకుండా పర్ఫెక్ట్ గా నిద్రపోయి మార్నింగ్ చక్కగా లేవచ్చు. జనరల్ కంపార్ట్మెంట్స్ లో మామూలుగా ఉంటదండి, విపరీతమైన అసలు చాలా ఉక్కపోతగా ఉంటుంది, చెమటగా ఉంటుంది, నిద్రపోలేరు, పని చేసుకోలేరు. వెళ్ళిన తర్వాత చాలా ఉక్కపోతగా ఉంటుంది. ఇలా ప్రతి దానికి కూడా బెస్ట్ సొల్యూషన్ ని అందిస్తాం. మరి గుంటూరు, కరీంనగర్, రేణుగుంట, భద్రాచలం, కృష్ణలంక వాళ్ళు కూడా వెంటనే ఆర్డర్ ని ప్లేస్ చేయండి. వావ్, గాలి, ఆ కూల్ ఫీల్, కూల్ సమ్మర్ కూల్ లో చాలా బాగుండబోతుంది. ఆ కూల్ ఫీల్ ని మీరు ఎంజాయ్ చేయాలంటే డెఫినెట్ గా లాస్ట్ 14 minutes to go for the show. 599 amazing price point. ఈ కూల్ ఫీల్ క్లిప్ ఆన్ ఫ్యాన్ టేబుల్ ఫ్యాన్ 360 డిగ్రీ తిరుగుతుంది. అలా చక్కగా ఫోల్డ్ అయిపోతుంది, మౌంట్ అయిపోతుంది. అండ్ ముఖ్యంగా క్లిప్ ఆన్. ఇక్కడ మీరు చూస్తున్నారు కదా, అంటే మనకి హైట్ కు తగ్గట్టుగా
స్పీడ్ లెవెల్స్ తో పాటుగా ఇది 360 డిగ్రీ వర్టికల్ హారిజాంటల్ అంటే మంచం దగ్గర పడుకునేటప్పుడు తగ్గట్టుగా మీరు ఈజీగా సెట్ చేసుకోవచ్చు. అండ్ ముఖ్యంగా ఆ గాలిని ఎలా పీల్చుకొని అలా వదిలేస్తున్నట్టు దీని పవర్ అంత బాగుందండి. ఈ కూల్ ఫీల్ క్లిప్ ఆన్ సమ్మర్ కి చాలా బాగుండబోతుంది. సమ్మర్ సీజనే కాదండి, ఏ టైం కైనా బాగుంటుంది. నిజంగానే మరి కూల్ ఫీల్ క్లిప్ ఆన్ టేబుల్ ఫ్యాన్ అని చెప్తున్నాం కాబట్టి జస్ట్ 599 కి వాల్ మౌంట్ కావచ్చు, క్లిప్ ఆన్ కావచ్చు, టేబుల్ ఫ్యాన్ కావచ్చు, హ్యాండ్ ఫ్యాన్ కావచ్చు, ఒక్కటే ఫ్యాన్. అయ్యో సడన్ గా పవర్ కట్ అయినా పర్వాలేదు, ఇది చక్కగా ఈ ఫ్యాన్ ఉంది కాబట్టి మన దగ్గర చక్కగా పెట్టుకోవచ్చు. గాలి అనేది కూల్ గా వస్తుంది కాబట్టి భద్రాచలం, కృష్ణలంక, గుడివాడ, బెజవాడ వాళ్ళు కూడా వెంటనే ఆర్డర్ ప్లేస్ చేయండి. కానీ టైం 13 మినిట్స్ మాత్రమే ఉంది. ప్రతి ఒక్కరికి కూడా యూస్ చేయొచ్చు. మీ ఇంట్లో బేబీస్ ఉన్నారా, సీనియర్ సిటిజన్ 60+ ఉన్నారా, వాళ్ళకి నిద్ర అనేది చాలా ఇంపార్టెంట్ కాబట్టి విసినికర్ణ ప్లేస్ లో ఇది చక్కగా పెట్టుకుంటే గాలి అనేది కూల్ గా ఉంటుంది. చిత్తూరు, సింహాచలం, రాజమండ్రి, కాకినాడ, వరంగల్, గుంటూరు, తిరుపతి, రేణిగుంట, ఆదిలాబాద్, సంగారెడ్డి, మెదక్, కర్నూలు, కరీంనగర్, ఖమ్మం, విజయవాడ ఈ ప్లేసెస్ అన్నిటి నుంచి ఆర్డర్స్ ఎక్కువగా వస్తున్నాయి. ఉక్కపోత గురించి తెలిసిన వాళ్ళు ఖచ్చితంగా కాల్ చేస్తారు, ఆర్డర్ ప్లేస్ చేస్తారు. క్లిప్ ఆన్ అయిపోతుంది. 360 డిగ్రీ వరకు కూడా చక్కగా తిరుగుతుంది కాబట్టి అడ్జస్ట్ చేసుకొని మీరు ఏ సైడ్ పడుకుంటున్నారో, ఏ సైడ్ కూర్చుంటున్నారో దానికి సెట్ చేసుకోవచ్చు. పిల్లలు చదువుకునేటప్పుడు, పెద్దవాళ్ళు నిద్రపోయేటప్పుడు, వంట చేసేటప్పుడు, ట్రావెల్ చేసేటప్పుడు ఇంకెన్ని సార్లు వాడొచ్చు. నిజంగానే పవర్ కట్స్ ఎమర్జెన్సీ టైం ఇది నిజంగా మస్ట్ అండ్ షుడ్ అండి. మీ ఇంట్లో టేబుల్ ఫ్యాన్స్ ఉన్న ఆ విషయం మాకు కూడా తెలుసు. బట్ ఇందులో స్పెషల్ అడ్వాంటేజ్ అనేది ఉంది. చక్కగా క్లిప్ ఆన్ సిస్టమ్ కూడా ఉంది కాబట్టి మాత్రం కూడా ఆలోచించకండి. కూల్ ఫీల్ క్లిప్ ఆన్ టేబుల్ ఫ్యాన్ మీరు చూస్తారు 599 రూపాయలకే వాల్ మౌంట్ క్లిప్ ఆన్ టేబుల్ హ్యాండ్ ఫ్యాన్ ఇన్ని రకాలుగా ఉపయోగపడి స్పీడ్ కాస్త ఎక్కువ కావాలా 3 లెవెల్స్ వరకు కూడా లభిస్తుంది. ఎగ్జాక్ట్లీ లెవెల్ ని అడ్జస్ట్ చేసుకోవచ్చు. ఏమంటే ఎక్కువ గాలి లేదు, సో ప్రాబ్లం లేదు. 3 మోడ్స్ అనేది సెలెక్ట్ చేసుకోవచ్చు. ప్లస్ ఇది తిరుగుతుంది అనమాట. చక్కగా 360 డిగ్రీ వరకు తిరుగుతుంది కాబట్టి బెడ్ దగ్గర కానీ, చిన్నపిల్లలు పడుకునే దగ్గర కానీ అడ్జస్ట్ చేసుకోవచ్చు. అండ్ ముఖ్యంగా వాల్ మౌంట్ అయిపోతుంది. అండ్ దీన్ని మీరు టేబుల్ ఫ్యాన్ లా యూస్ చేసుకోవచ్చు. క్లిప్ ఆన్ అయిపోతుంది. ట్రావెల్ చేస్తున్నాము, బ్యాగ్ లో తీసుకెళ్ళిపోవచ్చు. ఒక హ్యాండ్ ఫ్యాన్ ఎంత లైట్ వెయిట్ కొంటే ఇదే అంతే లైట్ వెయిట్, పోర్టబుల్, ఈజీ టు క్యారీ. ఆహా ఎంత కూల్ గా ఆయన మొహంలోనే తెలిసిపోతుంది ఆ హ్యాపీనెస్ కూడా. ఇలాగే మీతో పాటు చిన్నపిల్లలు తీసుకెళ్తారు. కిచెన్ లో పద్మ మనం స్నానం చేసి వెళ్ళినా మళ్ళీ బయటకు వచ్చేసరికి ఇంకోసారి తడిచిపోతాం. అంతా ఎక్కువగా ఉక్కపోతుంటుంది. వంటగదిలో 10 కిటికీలు ఉండవు కదండి, గాలి కావాలి. అలాంటప్పుడు మీ ముఖ్యంగా హస్బెండ్స్ ఎవరైతే టీవీ చూస్తున్నారో డెఫినెట్ గా ఉండాలి పవర్ఫుల్ ఫ్యాన్. ఎలా ఉంటున్నారు అసలు ఎంత ట్రై చేశాడు ఆయన. ఒక్కసారి ఒక మోడ్ లెవెల్స్ అక్కడ మీరు చూస్తారు గాలిని ఎంత వేగంగా వచ్చేస్తుందో అంత సూపర్ గా ఉంది. పవర్ఫుల్ మోటార్ అని చెప్తాం. చూడటానికి చిన్నగా ఉన్న పవర్ఫుల్ మోటార్ కాబట్టి దాని యొక్క సెక్షన్, దాని యొక్క ఫాస్ట్ సూపర్ గా ఉంది. మరి మీకు లభిస్తాయి 599. తక్కువ ధర, ఇంత తక్కువ ధరకి మళ్ళీ రాదండి. మేమిద్దరం కాస్త ఇంత స్పీడ్ గా మాట్లాడినా ఇంతే స్పీడ్ గా ఈ యొక్క ఫ్యాన్ కూడా పనిచేస్తుంది. క్లిప్ ఆన్ ఫీచర్ అనేది నాకు బాగా బెస్ట్ అనిపించింది. బెడ్ దగ్గర అలా వాల్ మౌంట్ చేసుకుని క్లిప్ ఆన్ చేసుకుంటే గాలి ప్రశాంతంగా. చూసారా ఆ అమ్మాయి మూడే చేంజ్ అయిపోయింది. ఇలాంటి ఒక ప్రోడక్ట్ మీ దగ్గర ఉండాలంటే లాస్ట్ 11 నిమిషాలు మాత్రమే హాయిగా ఉండాలండి. నిద్ర అంతా కూడా డిస్టర్బ్ అవుతాయి. ఓ మై గాడ్ ఏంటి ఆ నెక్స్ట్ డే ఆఫీస్ కి ఎలా వెళ్తాం? సీనియర్ సిటిజన్స్ ఉన్నారు, బెడ్ కి అలా పెట్టేసి ఇది క్లిప్ ఆన్. నిజంగా ఇలాంటి టేబుల్ ఫ్యాన్స్ క్లిప్ ఆన్ ఉండటం ఇంపాసిబుల్. బయట మార్కెట్ లో ఎక్స్పెన్సివ్ గా ఉంటాయి. బట్ నాకు తెలుగు ప్రేక్షకులకి 599. చక్కగా ఆంటీ చూసావా ఫ్యాన్ ఆగిపోయిందంట ఆవిడ ఫుల్ చీరతో ఇలా అంటున్నారు. విసనకర్ర యూజ్ చేస్తున్నారు కానీ ఇక్కడ 3 స్పీడ్ లెవెల్స్ ని అడ్జస్ట్ చేసుకొని వంటగదిలో, హాల్లో, బెడ్రూమ్ లో, కిచెన్ లో ఎక్కడైనా కూడా ప్రశాంతంగా మీరు చక్కగా ఈ ఫ్యాన్ యూజ్ చేసుకోవచ్చు. ఇక్కడ చాలా ఇంపార్టెంట్ విషయం చెప్పాలంటే ఇది సూపర్ పవర్ఫుల్ మోటార్ అన్నమాట. ఆ గాలిని అలా పీల్చుకొని అలా పెద్ద జల్లుతుందో చూసారా. దీన్ని బట్టి మనం అర్థం చేసుకోవచ్చు ఎంత పవర్ఫుల్ అయిన ఒక మంచి ఫ్యాన్ వస్తుంది. ఇది మామూలు ఫ్యాన్ కాదు, క్లిప్ ఆన్ ఫ్యాన్. ఇక్కడ మీరు చూస్తారు 599. ఇది ఒక ఇన్వెస్ట్మెంట్. ఈ సమ్మర్ లో కొనుగోలు చేస్తే నెక్స్ట్ ఇయర్ సమ్మర్ సీజన్స్ అన్నిటికీ కూడా పనికొస్తుంది. వాల్ మౌంట్ క్లిప్ ఆన్ హ్యాండ్ ఫ్యాన్ టేబుల్ ఫ్యాన్ గా కూడా ఉపయోగపడుతుంది. 360 డిగ్రీల వరకు కూడా చక్కగా కూడా హెడ్ అనేది రొటేట్ అవుతుంది. అండ్ మనకి ఎక్కడ కావాలో అక్కడ క్లిప్ ఆన్ చేసుకోవచ్చు. డెఫినెట్ గా రోజంతా వాడొచ్చు. మీరు కంగారు పడాల్సిన అవసరం లేదు. ఎంత పవర్ఫుల్ గా ఉంది. ఏమండి శుభ్రంగా రెడీ అవుతున్నా, చీర కట్టుకున్నాం, ఏదైనా పెళ్లికి వెళ్ళాలి, ఎంత చక్కగా మీ యొక్క ఫేస్ మీదకి ఆ గాలి వచ్చినప్పుడు ఎంత ప్రశాంతంగా రెడీ అవ్వచ్చో. ఈ యొక్క పవర్ఫుల్ అయిన ఒక ఫ్యాన్ మీకు కావాలి అంటే 1 సింగిల్ కాల్ సెంటర్ బిజీగా ఉంది. ఇక్కడ మీరు చూడాలి క్యాండిల్స్ వెలిగించాం. ఇక్కడ ఇదే మ్యాజిక్ అని చెప్తాం. ఎంత పవర్ఫుల్ అనేది సూపర్ అండి, అమేజింగ్ అయిన పవర్ఫుల్ ఫ్యాన్ అని చెప్తాం. చాలా అద్భుతంగా ఉంది. 3 లెవెల్ స్పీడ్స్ కూడా వస్తున్నాయి. విసినికర్ర కూడా అంత ఫాస్ట్ గా ఎగరదు. కానీ ఇక్కడ 599 రూపీస్ కి చక్కగా మీకు లభిస్తుంది. సెక్యూరిటీ గార్డ్స్ ఆ చిన్న గదులు ఉంటాయి, కార్నర్ రూమ్స్ లో ఉంటారు, ఉక్కపోతగా ఉంటుంది. కానీ ఎండలో అంతా పనిచేస్తూ ఉండాలి. ఆటోల్లో వెళ్తాం లేదంటే జనరల్ కంపార్ట్మెంట్స్ లో వెళ్తాం. ఇలా ప్రతి దగ్గర ఉపయోగించుకోవచ్చు. ఏమండి మనకి ఎంత ఫ్యాన్ పైన నడుస్తున్నా ముఖం దగ్గర గాలి వస్తేనే ప్రశాంతంగా అనిపిస్తుంది. క్లిప్ ఆన్ ఫీచర్ ఉన్న ఈ యొక్క చక్కటి ఫ్యాన్ మీరు చూసేయండి. హ్యాపీగా మీరు వాల్ మౌంట్ కూడా చేసుకోవచ్చు. చాలా బాగుండబోతుంది. 599 రూపాయలకి అడ్వాన్స్
మాత్రమే. ఆఫీసెస్ పరిస్థితి కూడా ఇంతే. అందరికీ ఒకటి కామన్ విషయం, టేబుల్ ఫ్యాన్ మా ఇంట్లో ఉంది, బట్ క్లిప్ ఆనా కాదు, 360 డిగ్రీస్ తిరుగుతుందా కాదు. ఇలా ప్రతి ఫీచర్ కూడా నిజంగా ఈ ఫ్యాన్ లో ఉంది కాబట్టి చాలా ఉపయోగకరంగా ఉంటుంది. గిఫ్ట్ ఇచ్చి చూడండి, మీ వైఫ్, మీ మదర్, మీ సిస్టర్స్, లేదంటే మీ హస్బెండ్ ఎవరైనా ఆఫీస్ లో పనిచేస్తున్నారు, ఎవరైతే కష్టపడుతున్నారో ఉక్కపోతగా ఉందో వాళ్ళకి నిజంగా గిఫ్ట్ ఇచ్చి చూడండి, అదిరిపోతుంది. ఏలూరు, గుంటూరు, కరీంనగర్, విజయవాడ షాప్ కీపర్స్, చిన్న కిరాణా కొట్టు ఉంది, చిన్న ఏదైనా షాప్ ఉంది, చిన్న టిఫిన్ సెంటర్ ఉంది, ఏదైనా అందే జస్ట్ డెస్క్ మీద అలా క్లిప్ ఆన్ చేస్తారు. ప్రొద్దుటూరు, విజయవాడ, కరీంనగర్, హైదరాబాద్, వరంగల్, ఒంగోలు, అమలాపురం అన్ని ప్లేసెస్ నుంచి ఆర్డర్స్ వస్తున్నాయి. ఈ ఏమంటావు? నిజంగానే మరి 599 కి కూల్ ఫీల్ క్లిప్ ఆన్ టేబుల్ ఫ్యాన్ ఆర్డర్ చేయండి ఇప్పుడే. వేసవి కాలం వచ్చేసిందంటే పవర్ కట్. ఈ పవర్ కట్ తో నిద్ర సరిగా పట్టదు, పనులు సరిగా అవ్వవు. కాబట్టి కూల్ ఫీల్ క్లిప్ ఆన్ టేబుల్ ఫ్యాన్ ని కాస్త తెచ్చేసాం. ఈ చక్కటి ఒక టేబుల్ ఫ్యాన్ మీకు బాగా ఉపయోగపడుతుంది. ఎక్కడైనా ఎప్పుడైనా జస్ట్ ఒక టేబుల్ పై క్లిప్ ఆన్ చేయండి. ఎగ్జాక్ట్లీ క్లిప్ చేసినట్లయితే 360 డిగ్రీ వరకు కూడా ఇది రొటేట్ అవుతుంది. మంచి చల్లటి గాలిని కాస్త మీకు ఇచ్చేస్తుంది. దీంట్లో ఉంది 3 స్పీడ్ లెవెల్స్ కాస్త మీరు సెలెక్ట్ చేసుకోవచ్చు. పర్ఫెక్ట్ గా మంచి చల్లటి గాలిని కాస్త చూసుకోవచ్చు. అలాగే వంట చేసేటప్పుడు, చదువుకునేటప్పుడు, రెడీ అయ్యేటప్పుడు కూడాను ఈ చక్కటి ఒక మంచి ఫ్యాన్ బాగా ఈజీగా క్లిప్ ఆన్ చేసుకోవచ్చు. అలాగే 360 డిగ్రీ వరకు కూడాను రొటేట్ అవుతుంది. హారిజాంటల్, వర్టికల్ గా మనం మాన్యువల్ గా సెట్ చేసుకోవాలి. ఆఫీస్ వర్క్ చేసుకుంటున్నారో, జస్ట్ పడుకుంటున్నారో, లేకపోతే ఏ పనులైనా చేసుకుంటున్నారో క్లిప్ ఆన్ చేస్తే సరిపోతుంది. ఈ యొక్క చక్కటి టేబుల్ ఫ్యాన్ మీకు బాగా ఉపయోగపడుతుంది. విసనకర్రతో చాలా మంది కాస్త సతమతమైపోతూ ఉంటారు. దీన్ని మీరు హ్యాండ్ ఫ్యాన్ లాగా కూడా యూస్ చేసుకోవచ్చు. అలాగే దీని రొటేటింగ్ హెడ్ కూడా మీకు బాగా ఈజీగా అడ్జస్ట్ చేసుకోవచ్చు. చక్కటి ప్రోడక్ట్ సమ్మర్ ఫీల్ కాబట్టి ఆర్డర్ చేసేసుకోండి. మీరు చూస్తున్నారు కూల్ ఫీల్ క్లిప్ ఆన్ టేబుల్ ఫ్యాన్. మీకు లభిస్తుంది 599 కి వాల్ మౌంట్ క్లిప్ ఆన్ టేబుల్ హ్యాండ్ ఫ్యాన్. ఇలా 4 విధాలుగా కూడా చక్కగా ఉపయోగపడుతుంది. కిచెన్ లో వెళ్ళి బ్రేక్ఫాస్ట్ చేయాలంటే కనుక ఉక్కపోతండి, విపరీతంగా ఉంటుంది. కానీ టైం 7 మినిట్స్ మాత్రమే ఉంది కాబట్టి 2 రాష్ట్రాల్లో కూడా విపరీతమైన టెంపరేచర్స్. ఈ సమ్మర్ ని హీట్ బీట్ చేయాలంటే దిస్ ఇస్ ద బెస్ట్ ఆప్షన్. అది కూడా 599 కి. మరి కరీంనగర్, గువ్వాడ, ఇంకా అది మాత్రమే కాదు, దువ్వాడ, కృష్ణలంక వాళ్ళు, బెజవాడ వాళ్ళు కూడా వెంటనే ఆర్డర్ ప్లేస్ చేయండి. ముఖ్యంగా పట్టిసీమ, వెస్ట్ గోదావరి, బాలనగర్, మేడ్చల్, హైదరాబాద్ వాళ్ళు కూడా కాల్ చేయండి. గుంతకల్, నంద్యాల, ప్రొద్దుటూరు, ఆదిలాబాద్, విజయవాడ, కాకినాడ క్లిప్ ఆన్ ఫీచర్ ఉన్న చక్కటి ఫ్యాన్ మీకు వచ్చేస్తుంది 599 రూపాయలకే. వరంగల్ నుంచి, ఒంగోలు నుంచి, ఆదోని నుంచి, కరీంనగర్ నుంచి, ఆదిలాబాద్ నుంచి, విశాఖపట్నం నుంచి, కరీంనగర్ నుంచి, విజయవాడ నుంచి ఆర్డర్స్ వస్తూనే ఉన్నాయి. ఇది 360 డిగ్రీ వరకు కూడా రొటేట్ అవుతుంది. సఫోకేషన్ గా, ఫ్రస్ట్రేటెడ్ గా మీరు ఈ సమ్మర్ లో ఉన్నారంటే డెఫినెట్ గా క్లిప్ ఆన్ ఫీల్ అనే ఒక మంచి షాపింగ్ మీరు చేయాల్సిందే. కాబట్టి కరీంనగర్, విజయవాడ, థ్యాంక్ యూ సో మచ్. మీరు ఏదైనా షాప్స్ ఉన్నాయి, బిజినెస్ లాంటిది ఏదైనా చేస్తారు, క్యాష్ కౌంటర్స్ దగ్గర చక్కగా పెట్టుకోండి. మనం అడ్జస్ట్ చేసుకోవచ్చు. 360 డిగ్రీస్ వరకు కూడా చక్కగా లభిస్తుంది. మరి వాల్ మౌంట్ హ్యాండ్ ఫ్యాన్ లా కూడా చక్కగా ఉపయోగపడుతుంది. క్లిప్ ఆన్ అడ్వాన్స్డ్ గా ఉంది కాబట్టి పవర్ఫుల్ మోటార్ తో కూడా చక్కగా మీకు లభిస్తుంది. కూల్ ఫీల్ క్లిప్ ఆన్ టేబుల్ ఫ్యాన్ 599. అంతేనా? అంత తక్కువ ప్రైస్ కి వచ్చేస్తుంది. పవర్ఫుల్ అయిన చూపిద్దామా? 1 2 3 సూపర్ పవర్ఫుల్ అయిన ఒక చక్కటి క్లిప్ ఆన్ ఫ్యాన్ మీకు వచ్చేస్తుంది. ఇంత స్పీడ్ లెవెల్ ని కాసేది మెయింటైన్ చేయబోతుంది. చిన్న చిన్న ఆఫీసెస్ లో వర్క్ చేస్తున్నారు, ముఖ్యంగా బిజీగా ఉన్నారు, చిరాకు పడద్దు, చక్కటి క్లిప్ ఆన్ ఫ్యాన్ తెచ్చేసి డెస్క్ పెట్టేస్తా. అంతే. మనకి ఎక్కడ కావాలంటే అక్కడ మీరు ఒక్కసారి క్రియేట్ చేసుకోండి. మీ 4 సైడ్లు కూడా ఒకసారి చూడండి. ఎక్కడ క్లిప్ ఆన్ చేసుకోవాలో చూసుకోవచ్చు. కరెక్ట్ గా మీ ఫేస్ కి తగిలేటట్టుగా అడ్జస్ట్ కూడా చక్కగా చేసుకోవచ్చు. క్యాష్ కౌంటర్స్ దగ్గర, డెస్క్ల దగ్గర, షాప్స్ దగ్గర, గోడౌన్స్ దగ్గర ఎక్కడైనా సరే మీరు చక్కగా వాడుకోవచ్చు. కూల్ ఫీల్ అండి. నిజంగా ఈ సమ్మర్ సీజన్ లో ఎవరైనా దగ్గరికి వచ్చి అలా ఊదుతుంటే ఎంత హాయిగా ఉంటుంది. అలాంటి కూల్, సూపర్ కూల్ అయిన ఒక ఫీల్ కావాలి. 599 రూపాయల ప్రైస్ అండి. ఇది ఒక అడ్వాన్స్ అయిన క్లిప్ ఆన్ ఫీచర్ తో ఉన్న చక్కటి ఒక ఫ్యాన్ అంటున్నాము. టేబుల్ ఫ్యాన్ లాగా, హ్యాండ్ ఫ్యాన్ లాగా వాల్ మౌంట్ అయిపోతుంది. మరి ఈ ఒక సూపర్ పవర్ఫుల్ అయిన ఒక అద్భుతమైన మోటార్ ఉంది. ఏమండి ఆ మోటార్ ఆ సక్షన్ చూడండి ఎలా ఉందో. లాగుతుంది, ఇలా అంతలా లాగుతుంది అంటే ఎంత పవర్ఫుల్ అనేది కూడా మీరు చూస్తే. చూడటానికి ఫ్యాన్ చిన్నగా ఉంది. ఏమంటే జనరల్ కంపార్ట్మెంట్ లో మీరు ట్రావెల్ చేస్తారు, బస్ లో ట్రావెల్ చేస్తారు, ఆటోలో వెళ్తున్నారు, అది కదిలేంత వరకు కూడా అసలు విపరీతమైన చెమట్లు, ఉక్కపోతులు, అస్సలు మనకి మనశ్శాంతి ఉండదు. అండ్ అలాగే ఇప్పుడు ఏదైనా ట్రావెలింగ్ చేసినప్పుడు హ్యాండ్ ఫ్యాన్ బదులు ఈ ఫ్యాన్ అంటే బరువుగా ఉంటుందా? అస్సలు ఉండదు. లైట్ వెయిట్, పోర్టబుల్, క్యారీ చేసుకోవచ్చు. మీ విసన కర్ర ఎంత లైట్ వెయిట్ గా ఉంటుందో అది అంతకు బాగుంటుంది, అంతకు మించే పనిచేస్తుంది అని అంటున్నాము. మరి ఇంకేంటి, 360 డిగ్రీల చక్కగా తిరుగుతుంది. హైట్ కి తగ్గట్టుగా, బెడ్ కి తగ్గట్టుగా, టేబుల్ కి తగ్గట్టుగా అడ్జస్ట్ చేసుకోవచ్చు. 599 రూపాయలు మాత్రమే. ఇక్కడ ఏంటి పాప మా పెద్ద అబ్బాయి అంటే చేత్తో ఫ్యాన్ తిప్పడానికి ట్రై చేశాడు, బట్ లేదు. బట్ ఇక్కడ ఫ్యాన్ ని ఆన్ చేసి దానికి అలా అడ్జస్ట్ చేస్తే ఇప్పుడు చూడండి మ్యాజిక్. పవర్ఫుల్ గా ఉందంటే నిజంగా సింప్లీ సూపర్ అండి. మీరు చక్కగా గాలి అలా వీస్తూనే ఉంటుంది, అంత కూల్ గా ఉంటుంది. కానీ టైం 4 మినిట్స్ మాత్రమే ఉంది. డెఫినెట్ గా కరెంట్ పోయింది, వంట చేయాలి, పాలు కాంచాలన్నా కూడా అసలు ఉక్కతో అసలు కాస్త ఉక్కిరి బిక్కిరి అవ్వతున్నారంటే 4 నిమిషాలు టైం మాత్రమే మిగిలింది. కరీంనగర్, విజయవాడ టేబుల్ ఫ్యాన్ కి బదులుగా ఈ క్లిప్ ఆన్ ఫ్యాన్ చాలా బాగా యూజ్ అవుతుంది. నైట్ టైం లో కరెంట్ పోయింది, డే
చక్కగా ఎక్కడైనా అలా క్లిప్ చేసేసుకోండి సరిపోతుంది. నిజంగా ఇంట్లో పెద్దవాళ్ళకి నిద్ర అనేది డిస్టర్బ్ కాకూడదు. వాల్ మౌంట్ క్లిప్ ఆన్ టేబుల్ హ్యాండ్ ఫ్యాన్ ఇలా అన్ని రకాలుగా కూడా చక్కగా ఉపయోగించుకోవడానికి బాగుంటుంది. ఎంత ఇన్వెస్ట్మెంట్ 599 కి ఎమర్జెన్సీ టైంలో చాలా బాగా ఉపయోగపడుతుంది. పవర్ కట్ అయిందో ఉపయోగపడుతుంది. కిచెన్ లో ఒక టేబుల్ ఫ్యాన్ లో ఉపయోగపడుతుంది. ఇంకా విజయవాడ, విశాఖపట్నం, దువ్వాడ, కనిగిరి, ఒంగోలు, ప్రకాశం జిల్లా వాళ్ళు కూడా వెంటనే ఆర్డర్ ప్లేస్ చేయండి. దిస్ ద బెస్ట్ ఇన్వెస్ట్మెంట్. సమ్మర్ మాత్రమే కాదు, ఆల్ 365 డేస్ కూడా ఉపయోగించుకోవచ్చు. ఆలగడ్డ, విజయవాడ, నంద్యాల, ప్రొద్దుటూరు, కావలి, మైదుకూరు, అలాగే గుడివాడ, ఏలూరు, విజయవాడ, గుంటూరు, కరీంనగర్, నర్సరావుపేట, కావలి, కనిగిరి, అమలాపురం నుంచి ఆర్డర్స్ వస్తూనే ఉన్నాయి. కృష్ణలంక నుంచి సూపర్ ఆర్డర్స్ వస్తున్నాయి. అలాగే ఆదిలాబాద్ నుంచి సూపర్ రెస్పాన్స్, సంగారెడ్డి నుంచి ఆర్డర్స్ వస్తున్నాయి. మీరు కూడా ఆలస్యం చేయొద్దు. 599 కి అడ్వాన్స్ క్లిప్ ఆన్, అలాగే సమ్మర్ లో కూల్ ఫీల్. ఇంకా ఆంధ్రప్రదేశ్, తెలంగాణలో రెండు రాష్ట్రాలు కూడా విపరీతమైన టెంపరేచర్స్. మీ ఇంట్లో బేబీస్ ఉన్నారా, సీనియర్ సిటిజన్స్ ఉన్నారా, 60+ క్రాస్ అయితే చాలండి, విపరీతమైన ఉక్కపోత, చాలా చెమటగా ఉంటుంది, నిద్ర అనేది డిస్టర్బ్ అయిపోతూ ఉంటుంది. ఇలా మీరందరూ హ్యాపీగా నిద్రపోవాలంటే మీ ఇంట్లో టేబుల్ ఫ్యాన్ ఉంది, బట్ క్లిప్ ఆన్ ఉందా? లేదు. అది మాత్రమే కాదు, ఇక్కడ చూస్తున్నారు వాల్ మౌంట్ క్లిప్ ఆన్ టేబుల్. ఇక టేబుల్ ఫ్యాన్ గా కూడా మీరు ఉపయోగించుకోవచ్చు. 360 డిగ్రీస్ వరకు కూడా రొటేట్ అవుతుంది. శుభ్రంగా హాయిగా నిద్రపోండి, ప్రశాంతంగా నిద్రపోండి, క్లిప్ ఆన్ చేయండి. అంతకు మించి 360 డిగ్రీ రొటేట్ అవుతుంది. అలా చక్కగా మనకి వర్టికల్, హారిజాంటల్ సెట్ చేసుకోవచ్చు. ముఖ్యంగా ఇది క్లిప్ చేసుకోవచ్చండి. లాస్ట్ 2 minutes to go for the show. విజయవాడ, కరీంనగర్, ఆదిలాబాద్, హైదరాబాద్, వరంగల్ పవర్ఫుల్ అయిన ఒక మోటార్ వచ్చేసింది. టైం చాలా తక్కువగా ఉంది. విసన కర్రకి బదులుగా ఈ యొక్క ఇన్వెస్ట్మెంట్ చేయండి. ఇక్కడ మీరు చూస్తారు క్యాండిల్స్ ఒక 12 ఉన్నాయి, బట్ ఇక్కడ చూస్తారు అమేజింగ్ అండి, ఎంత పవర్ఫుల్ గా ఉందో కూడా మీరు చూస్తారు. ఇంత పవర్ఫుల్ అంటే 3 levels వరకు కూడా స్పీడ్ ఉన్నాయి. రెండు చేతులతో విసురుకున్నా, చీరతో విసురుకున్నా, చెమటలు ఇలా కారుతూనే ఉన్నా, దాని సొల్యూషన్ ఈ చక్కటి ఫ్యాన్, క్లిప్ ఆన్ ఫ్యాన్ అంటున్నాము. కూల్ ఫీల్ ఉన్న క్లిప్ ఆన్ ఫ్యాన్. వరంగల్, విజయవాడ, రాజమండ్రి, కాకినాడ చిన్న సెక్యూరిటీ గార్డ్ గా పనిచేస్తున్నారా, ఏదైనా ఎంప్లాయీగా వర్క్ చేస్తున్నారా, క్లిప్ ఆన్ చేసుకోండి. డెస్క్ దగ్గర ప్రశాంతంగా మీ పనులు మీ నెక్కలో హ్యాపీగా చేసుకోండి. నిద్రపోవాలన్నా, పని చేయాలన్నా, నెక్స్ట్ డే బాగుండాలని ఇలా ప్రతి దానికి కూడా గాలి చల్లగా వీయాలంటే సమ్మర్ సీజన్ లో ఇంపాసిబుల్. ఒక పక్క నుంచి ఫ్యాన్ తిరుగుతున్నా అలా మన ముఖం మీద ఒక గాలి ఉంటే చాలా బాగుంటుంది. ఇరుకు గదిలో కార్నర్స్ లో మీ డస్క్లు ఉంటాయి, లేదంటే షాప్ కీపర్స్ కి ఉపయోగపడుతుంది, బిజినెస్ చేసే వాళ్ళకి బాగుంటుంది. మరి 599 చూస్తున్నారు. ఈ అమ్మాయి చూసావా, ఆ మంచానికి కూడా చక్కగా క్లిప్ ఆన్. ఎగ్జాక్ట్లీ, క్లిప్ చేసుకోండి, హ్యాపీగా గాలిని ఆస్వాదించండి. లాస్ట్ 1 minute టైం మిగిలింది. 599 రూపాయలు సూపర్ ప్రైస్ పాయింట్ మీ దగ్గరకు వచ్చేస్తుంది. ఇది పవర్ఫుల్ ఫ్యాన్. ఎలా అంటే అంత దూరంలో ఆ ఫ్యాన్ పెట్ట, కాగితం ఫ్యాన్ కదలా, అంతే కాగితం ఫ్యాన్ చేతులు ఇప్పుడు తగ్గలేదు. ఇప్పుడు రెడీ, ఇప్పుడు చూడండి మ్యాజిక్ అలా తిప్పంగానే అమేజింగ్ అండి, ఎంత చక్కగా ఆ ఫ్యాన్ అది గిర్రమని తిరుగుతుందంటే అంత సూపర్ ఉంది. కానీ టైం చాలా చాలా తక్కువగా ఉంది. మీరు పెట్టే ఇన్వెస్ట్మెంట్ 599 మాత్రమే. 3 స్పీడ్ లెవెల్స్, 360 డిగ్రీ కరెక్ట్ గా రొటేట్ అవుతుంది. ప్లస్ ఆఫీస్ లో కానీ, ఇంట్లో కానీ, హాల్ లో కానీ, బెడ్రూమ్ లో కానీ, కిచెన్ లో కానీ ఎక్కడైనా క్లిప్ ఆన్ చేసుకొని ఈజీగా యూజ్ చేసుకోవచ్చు. ఆఖరి 1 నిమిషం. విజయవాడ, వరంగల్, కరీంనగర్, ఆదిలాబాద్, పాలకొల్లు, అమలాపురం, విజయవాడ అన్ని ప్లేసెస్ నుంచి ఆర్డర్స్ వస్తూనే ఉన్నాయి. కృష్ణలంక, అలాగే కరీంనగర్. థాంక్యూ ఇషా. కరెంట్ పోయింది. ఎగ్జాక్ట్లీ, కరెంట్ పోయింది. అయ్యో ఎలాగా ఉక్కపోతుగా ఉందా? మీ ఇంట్లో 60+ వాళ్ళు ఉన్నారా, చిన్న చిన్న బేబీస్ వాళ్ళు ఉన్నారా, లేదంటే ఆటోలో వెళ్తున్నారా, ట్రైన్ లో ట్రావెల్ చేస్తారా, ఇలా ప్రతి దానికి కూడా హ్యాండ్ ఫ్యాన్ లాగా ఉపయోగపడుతుంది, లేదంటే క్లిప్ ఆన్ సిస్టమ్ గా కూడా ఉపయోగపడుతుంది. కానీ 1 minute టైం మాత్రమే ఉంది. షో తర్వాత కూడా మీరు ఆర్డర్ ప్లేస్ చేస్తూనే ఉండొచ్చు. రెండు రాష్ట్రాలు కూడా విపరీతమైన టెంపరేచర్స్ కి బెస్ట్ సొల్యూషన్ ఈ క్లిప్ ఆన్ ఫ్యాన్. గుంతకల్లో, గుడివాడ, రాజమండ్రి, రేణుగుంట, హైదరాబాద్, పాలకొల్లు, అమలాపురం, చిత్తూరు, చీరాల, మెదక్, రాజమండ్రి, సంగారెడ్డి జిల్లా నుంచి, వికారాబాద్ నుంచి ఎక్కడైనా ప్రయాణ సమయంలో కానీ, ట్రావెలింగ్ లో కానీ, అలాగే ముఖ్యంగా వంటగదిలో కానీ, ఆఫీస్ లో కానీ, బెడ్రూమ్ లో కానీ, హాల్ లో కానీ, షాప్ లో కానీ ఎక్కడైనా క్లిప్ ఆన్ చేయండి. 360 డిగ్రీ తిరుగుతుంది. హ్యాపీగా 3 స్పీడ్ లెవెల్స్ కూడా ఉన్నాయి. షో